కూడా హ్యాండ్ క్రాఫ్ట్ అనమాట. మంచి కీ చైన్స్ ఉన్నాయి, ఎదురుండి హ్యాండ్ బ్యాగ్స్ ఉన్నాయి, వాల్ హ్యాంగిల్స్, ఇదంతా కూడా చాలా వరకు టాయ్స్ కూడా ఉంటాయి మనకి. కొన్ని డమ్మీ గన్స్ ఉంటాయి, అంటే రైఫిల్స్ లాగా ఉంటాయి ప్యూర్ వుడ్ తో, అవి కూడా ఉన్నాయి. కానీ అవి వాల్ డెకరేషన్ టైప్ అని చెప్పారు. గాజు లేదులే, కానీ ఎక్కువ చెక్క వుడ్తో చేసిన ఐటమ్స్ ఎక్కువ ఉన్నాయి ఇట్లా. ఇవన్నీ కూడా అంతే. నెక్స్ట్ పట్టుకొస్తే ఇక్కడ పెద్ద స్విమ్మింగ్ పూల్ లా ఉంది. ఇది వచ్చేసి బోట్స్ తీయాలంట. అంటే మేము మార్నింగ్ వచ్చుంటే ఇవన్నీ కూడా ఫుల్ ఉండేవి, రైడ్స్ అన్నాయి. ఇప్పుడు నైట్ రావడం లేవు. నెక్స్ట్ ఇక్కడ వచ్చేసరికి మనకి ఫుల్ ఆ కాలంలో ఇక్కడ ఉండే ట్రైబల్స్ ఏం వాడేవారు వస్తువులు అన్న టైప్ లో ఇక్కడ మనకి అన్ని కూడా పేర్చడం జరిగింది. కత్తి, కొడవలి, ఇలా ఎక్సెట్రా ఎక్సెట్రా చాలా ఉన్నాయి ఇట్లా వీళ్ళు వాడే అనమాట.